초간단 수육 삶는 법 알려드릴게요. 앞다리살이나 삼겹살 잘 익을 수 있게끔 구멍을 좀 내주세요. 대파 넣고, 콩마늘 들어가고, 열기름 넣고, 이제 맛의 포인트인데 MSG 종이컵 한 컵 정도? 살짝 열어주시는 게 좋아요. 전자레인지에 이 상태로 6분 5분 정도만 더 뜸들여주세요. 오, 안에까지 고루 잘 익었어요. 김장김치랑 수육 하나 올려서 괜찮다. 막 이것저것 넣어서 정성스럽게 만든 수육 버금갑니다.